อุ๋งอิ๋งทิ้งความเป็นซุปตาร์ จั่งใดจั่งว่าจั่งซั้นครับพี่น้อง ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ มาพบมาพ้อกันอีกครั้ง มาพบมาพ้อกันอีกครา ในเวลา 11 นาฬิกากว่าๆ ครับ หรือ 5 โมงกว่าๆ ในช่วงเช้าเนาะ ซ้ำแดดบ่ทันฮ้อนแฮง สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง เล่นอยู่ที่บ้านกุ่ง ตำบลบ่อทอง อำเภอกบินทร์บุรี จังหวัดปราจีนบุรี ส่วนสาวน้อยสองลำเพลินโชว์ครับ มาทางกำเมืองอุดร บ้านเชียงยืน ตำบลเชียงยืน อำเภอเมือง จังหวัดอุดรธานี หลังจากมื้อคืนเล่นอยู่เทศบาลบ้านเชียง จังหวัดอุดรธานี เช่นเดียวกันครับ อยู่ใกล้หม่องใดไปให้กำลังใจหม่องหั้น หันมาเว้าฮอดจอดถึง หลาน้อยอุ๋งอิ๋งทิ้งความเป็นซุปตาร์ เหตุการณ์เป็นมาเป็นไปจั่งใดครับ ในมื้อหยุดมื้อพักมื้อเซา เฮาสิได้เห็นหลาน้อยอุ๋งอิ๋ง การอยู่การกิน อย่างมื้อวันที่ 10 ที่ผ่านมา เป็นมื้อที่เฮ็ดงาน เตรียมความพร้อม เพื่อหยังครับ เพื่อสร้างบุญสร้างกุศล คอนเสิร์ตรถแห่ สาวน้อยเพชรบ้านแพง 12 ล้อ เฮาสิเห็นความเรียบง่ายของหลาน้อยอุ๋งอิ๋ง มื้อนั้น แม่บ้าน ป้าหลาน้อยอุ๋งอิ๋ง ทีมงานแม่บ้านนี่ โอ้ย ผู้อยู่เบื้องหลังเฮ็ดกับข้าวน้ำทำปลา 10 กว่าอย่างว่าซั่น แต่ 10 กว่าอย่างนั้น หลาน้อยอุ๋งอิ๋งกินหยังครับ หลาน้อยอุ๋งอิ๋งกินจานเดียวครับ นั่นก็คือ พี่น้องเห็นบ่ ส้มบักหุ่งจานเดียว กับข้าวแค่นั้น มานั่งกินอยู่สนามหญ้า นั่นคือความเรียบง่าย ถิ่มความเป็นซุปตาร์ บ่มีอีโก้ คือว่าปล่อยวาง เป็นอิสระ บ่ได้ยึดติดกับตำแหน่งที่เขาให้มา หรือว่าคำสรรเสริญเยินยอ ที่เขายกให้เป็นระดับซุปเปอร์สตาร์แห่งวงการหมอร้องหมอลำ นี่ละชีวิตเรียบง่ายของซุปตาร์ปัจจุบัน ซุปตาร์ในอดีตเฮาก็เห็นหลายผู้หลายคนเนาะ ที่เพิ่นกินง่ายๆ อยู่ง่ายๆ ส่วนมากครับ เฮาสิได้เห็นคนเด่นคนดังทางภาคอีสานบ้านของเฮานี่ เพิ่นก็อยู่กินง่ายๆ เด้อครับ เพิ่นก็บ่ได้ยึดติดว่าต้องกินหรูอยู่แพง แต่เพิ่นก็อยู่ได้มีชื่อเสียงจนฮอดเท่าปัจจุบันก็มีมากมายหลายผู้หลายคน เพราะเพิ่นบ่ได้ลืมครับ ลืมบ้านเจ้าของ ลืมสิ่งที่เจ้าของเคยกิน หลาน้อยอุ๋งอิ๋งถือว่าเป็นศิลปิน ศิลปินหยังครับ ศิลปินยุคใหม่ ศิลปินยุคใหม่ครับ เพราะว่ายุคเก่าๆ เฮาก็เคยเห็นหลายผู้หลายคน ที่หลาน้อยอุ๋งอิ๋งนำมา เห็นบ่ครับนี่ ให้เบิ่งใหม่ครับนี่ กินกับแม่ฮัก กินกับแม่ฮัก มากินในสนามหญ้า โต๊ะก็มีกิน กับข้าวมีหลายอย่าง แต่เอาอย่างเดียวนี่ล่ะ ของโปรดก็ว่าได้ ไปหม่องใดขาดบ่ได้ครับ สิ่งประจำเลย คือตำบักหุ่ง ของโปรดของหลาน้อย กินแล้วมันเป็นจั่งใดครับ กินแล้วมันเผ็ดร้อน กินแล้วมันแสบซวง โดนๆ สิได้กินซอยจุ๊เทื่อหนึ่ง ตามที่พี่น้องได้เบิ่งได้ติดตามนั่นล่ะ โดนๆ เทื่อ เฮาก็สิได้เห็นคลิปหลาน้อยอุ๋งอิ๋ง กินซอยจุ๊ แต่สิ่งที่ขาดบ่ได้ก็คือตำส้มนี่ละ ที่ขาดบ่ได้เลย ความเรียบง่ายของหล้าน้อยอุ๋งอิ๋ง ความเป็นเด็กน้อยบ้านๆ ความเป็นเด็กน้อยโก๊ะๆ บ่ได้ว่าเจ้าของ อันนี้เด้ครับ บ่ได้ว่าเจ้าของเด่นดังแล้ว ต้องกินหรูอยู่แพง การแต่งเนื้อแต่งตัวก็แบบบ้านๆ เห็นบ่ครับ การไปต้อนรับพี่ๆ ทหารที่เพิ่นมาฮับเสื้อฮับผ้า มาฮับเสื้อน่ะ เฮาก็เห็นหล้าน้อยอุ๋งอิ๋งแต่งตัวธรรมดา ธรรมดา ผมเชื่อได้เลยครับ บางผู้บางคน โอ้ย ทหารสิมาบ้าน อาบน้ำแต่งตัว เอาแบบดูดีว่าซั่นเถาะ หรู ก็สิเป็นบางคนเด้ ผมว่าสิเป็นจั่งซั้น แต่หล้าน้อยอุ๋งอิ๋งบ่แม่น แต่งตัวจั่งใด อยู่บ้านจั่งใดก็แบบนั้นครับ คือบ่ได้ซีเรียสกับการแต่งตัว เสื้อผ้าแบบใดก็ใส่ได้ บ่ได้เลือกเสื้อผ้าว่าฉันเด่น ฉันดังขนาดนี้ เสื้อผ้าต้องราคาส่ำนั้นส่ำนี้ บ่แม่นครับ นี่คือความเรียบง่าย นี่คือความที่เป็นโตของโตเจ้าของเอง สิ่งที่หล้าน้อยอุ๋งอิ๋งเฮ็ด สิ่งที่หล้าน้อยอุ๋งอิ๋งทำ มันบ่งบอกถึงหยังครับ มันบ่งบอกถึงคนที่บ่ลืมตัวลืมตน ถึงแม้สิเด่นสิดัง บ่ลืมผู้ที่คอยผลักดัน บ่ลืมผู้ที่อยู่เบื้องหลังความสำเร็จ บ่ลืมกับข้าวน้ำท่าปลา ที่เฮ็ดให้เจ้าของนี่มีอยู่มีกิน ณ ปัจจุบันนี้ คนเด่น คนดี คนดัง ปฏิบัติตน ปฏิบัติโตแบบนี้ คือจั่งหล้าน้อยอุ๋งอิ๋งนี่ เชื่อได้เลยว่าดังไปอีกโดน กระแสบ่มีลด ในความหยังครับ ในความปัง เฮาสิเห็นหน้าเวทีทุกๆ เวที บ่ว่าเวทีน้อย บ่ว่าเวทีใหญ่ แฟนคลับ FC เต็มหน้าเวที นั่นคือสิ่งที่มันเกิดขึ้นโดยแท้จริง กับศิลปินตัวน้อยๆ คนหนึ่งที่แล่นตามความฝัน และประสบผลสำเร็จในหยังครับ อย่างรวดเร็ว เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ ขอบคุณที่มาเบิ่งมาแยง อยู่ดีมีแฮงสู่คู่สู่คนเด้อครับเด้อ พ้อกันคลิปหน้า สบายดีครับผม